তোমার মার কি নাম? আসমানি। তোমার দেবতার কি নাম? কেন? কুশলতা এখানে আরো আৰু তোর দাদার কি নাম? কি চন্দন। আর তোর বুড়ার কি নাম? কাঙ্কা। আর বুড়ির কি নাম? মনা বিক্রা। আর তোর কাকার কি নাম? বিয়েন। তোর বাবার কি নাম? বিটেন। তোর মার নাম আসমানি। আহ, কাকার নাম, কাকার নাম বিয়েন। আর কাকির নাম ইটা। আরো আরো, হ্যাঁ, আরো মাইকের নাম, মাইকের। তুই কোন স্কুল में যাইস? अंगवादी। আর তোর গাঁवकर কি নাম? এম এম নগর কামতুবাড়ি। আর তোর দেশকের কি নাম? ইন্ডিয়া। আর তুই ভাত খালে না নাই? হ্যাঁ। কি খালে? মাংস। রাখি পিনলে না নাই? পিন্ডলো। কে পিন্ধালে? ইয়া, আলু লাডু খুয়াই দিলে। লাডু খাওয়াই দিলে? আলু সিয়া সিয়া দিদিনে। একটা গান মারে তো, তোকে বেশি লাডু দেম হলে গান মার দে একটা। পাহাড়ি চুলো লালু ছি ছি, খাজুয়াই খাজুয়াই, হালাল লালু পাগার, লালু পাগার, লালু গোস রাইডার ওই গোস রাইডার লি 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 মা লি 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 লি। ওর গান কথা লেলিলা। লি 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 লা, জোর से बोल दुनू। লে লি লি লে লি লে। খুদে খুদে গেছে। এক দুই পড়। এক দুই তিন, এক দুই তিন চার পাঁচ। জোর জোর সে। এক দুই তিন চার। ওই যে চলি আমার চার তো কোথায়? এক দুই তিন চার পাঁচ সাত। One two. One two three four, three four five six. ওই লাল দুপাট্টা মা গানটো মার দিছেন। আলু পাতা মার মা, আলু পাতা মার মা। জগায় রাখবে এটা। তোকে লাগবে। ভৌজি তো ছোট বহিন को নাম বলে যে। আর পানি গিরে টপ টপ, পানি গিরে টপ টপ। আদি কোন মালু পানি টপ টপ টাক টু টাক। থাদি কোন মানু টাক টু টাক টাং টাক। থাদি কোন মানু হবে। ডান্স কর ভালসে। দাস। হুম। ইন্ডিয়া। নাচ রে, হ্যাঁ। ও। এসে। তুই ভিডিও ভিডিও বানাইছে র। দুইটা হাত, ঠ্যাং ঠ্যাং। এ ঠ্যাংটা কাতরা হিলা। দেখ দেখ। এ। তোর কি নাম? বিবেক কি? মাদি। দেতার কি নাম? জিজান। তোর মার কি নাম? আজমনি। তো বুড়ার কি নাম? কাঙ্গা। বুড়ির কি নাম? বুড়ির কি নাম? মনা বেসরা। কাকার কি নাম? পিয়ান। কাকির কি নাম? মিটিটা। মায়ের কি নাম? ইয়া। মা। তাগুলি তাগুলি মাদি। উদালগুড়ি মাঝি, জেলার নাম উদালগুড়ি। দিলাম না। আর তোর মজার নাম কি? মাং। উদালগুড়ি। তাগুলি। তোর পিন নম্বর কি? 7 7 8 8 4 4 5 5 0 0 7 7। আৰু অসমৰ ৰাজধানী ক'ত? দিছপুৰ। স্কুল। দিছপুৰ ৰে। স্কুল। আর দেখবে।